안녕하세요. 돈팡TV입니다. 네, 오늘은 청주시 정화동으로 달려왔습니다. 아담한 전원주택인데요. 벽난로까지 있어 아늑하고 따뜻한 집 소개해드리겠습니다. 네, 집 앞 도로입니다. 네, 이 도로가 25평인데요. 오늘 주인공과 함께하는 도로입니다. 콘크리트 포장되어 있습니다. 담 옆으로는 작은 텃밭 겸 화단입니다. 대문 대신 이렇게 목재로 아치형의 멋진 모습을 하고 있습니다. 네, 입구는 보도블록으로 마감되어 있습니다. 좌측에도 작은 화단이 있습니다. 마당엔 잔디를 깔아 놓았습니다. 대문부터 현관까지는 평석으로 징검다리가 있는 모습입니다. 마당이 길게 이어져 있습니다. 귀여운 하우스가 있는데요. 안쪽엔 난로가 있습니다. 아마 아이들 놀기 좋게 마련해둔 장소 같습니다. 옆으로 원두막도 있습니다. 봄부터 가을까지 아이들 놀이터이기도 한 멋진 장소입니다. 네, 그리고 옆으로는 야외 수도입니다. 네, 집 옆으로 화단이 이어져 있습니다. 멋진 조경수도 있고요. 자연석으로 길게 이어진 길이 정스러운 마당입니다. 네, 집으로 들어가는 현관 앞은 방부목 계단 마감했습니다. 네, 오늘 주인공은 2013년 9월에 사용 승인된 경량 철골 구조로 지은 단층집입니다. 대지 66평, 도로집은 25평, 연면적 11평의 아담한 집인데요. 현관 앞 집 옆까지 방부목 마감되어 있습니다. 네, 난방은 LPG 가스인데요. 네, 가스통 보이시죠? 네, 현관 앞입니다. 블루톤의 현관문이고요. 네, 전실입니다. 천정 목재 마감하셨습니다. 신발장 좌측에 아담한 사이즈로 있고요. 네, 전실도 아담합니다. 네, 중문 여닫이문 마감되어 있습니다. 주방입니다. 천정 목재 마감되어 있습니다. 벽면은 화이트톤의 페인트 마감하셨습니다. 좌측에 냉장고, 김치냉장고 있고요. 네, 전용 11평이라고 말씀드렸는데요. 실제 연면적은 더 넓어 보이죠? 네, 주방은 기역자 구조의 주방이고요. 상하부장 화이트톤의 싱크대 설치하셨습니다. 22년도에 매입하시면서 올 리모델링을 하셨고요. 네, 현재는 보시면 아시겠지만 살기 편리하게 되어 있습니다. 네, 주방과 거실 사이엔 벽이 설치되어 있습니다. 벽면 옆으로 수납장이 있고요. 벽면 중앙에 문 없는 창을 두어 거실과 연결된 느낌입니다. 옆 거실엔 하얀 벽난로가 정감 있게 자리 잡고 있습니다. 마당 쪽으로 큰 창을 두어 마당과 연결된 듯한 느낌입니다. 네, 거실 앞으로 마루를 내면 참 좋을 듯합니다. 밖에서 보셨던 마당입니다. 아이들 놀기 딱 좋은 크기의 마당입니다. 네, 이렇게 거실과 주방 분리되어 있습니다. 거실 천정 역시 목재 마감하셨습니다. 네, 안으로 안방입니다. 현재는 2층 침대를 놓고 아이들 방으로 사용 중이신데요. 잠잘 땐 거실에 모두 모여 잔다고 합니다. 벽난로 피워놓으면 정말 아늑하겠죠? 네, 옆으로 건조기가 있고요. 우측엔 옷장입니다. 네, 안쪽에 세탁실이 있습니다. 네, 보일러실 함께 있는 구조입니다. 네, 세탁실로 쓰기에 넉넉한 크기죠. 네, 거실에 하얀 벽난로 정말 근사하죠. 운치도 있고요. 보기만 해도 따뜻해지는 느낌입니다. 네, 주방, 기역자 구조의 주방, 사용하기 적당한 크기의 주방입니다. 네, 옆으로 화장실입니다. 아담한 크기의 화장실이고요. 네, 작은 환기창이 아주 귀여운 화장실입니다.
네, 주방 창문도 제법 크죠. 네, 여기는 중문 좌측으로 있는 작은 방입니다. 아담한 크기의 방이고요. 역시 2층 침대가 있는 방입니다. 네, 이 방도 천정은 목재 마감하셨습니다. 네, 침대 아래는 이렇게 수납 공간으로 사용 중이십니다. 환기창 잘 되어 있고요. 네, 사진으로 한 번 더 보시겠습니다. 네, 전원주택 아주 큰 거 부담스러우신 분들 많으시더라고요. 네, 아담한 집 찾으시는 분께 강력 추천드립니다. 정화동 위치 정말 좋은 곳이죠. 네, 복명동 큰 길 건너에 있는 시골의 정치는 그대로 느끼면서 청주시 생활권에 있는 전원주택입니다. 네, 주방과 분리된 거실이죠. 하얀 벽난로가 정말 인상적인 집입니다. 주방 널찍하죠? 네. 깔끔한 화장실이고요. 안방입니다. 네, 안쪽에 세탁실까지 있습니다. 네, 오른쪽으로 옷장, 크기 좋은 옷장까지 들어갈 수 있는 곳이고요. 네, 세탁실, 별도로 세탁실 겸 보일러실도 있고요. 네, 마당입니다. 아이들 뛰어놀 수 있는 제법 넓은 마당이죠. 보시는 천막은 창고처럼 사용하는 공간이랍니다. 여기도 오늘 주인공과 함께하는 땅인데요. 도로용지입니다. 네, 눈 쌓인 풍경입니다. 크리스마스 카드의 한 장면 같은 모습입니다. 네, 텃밭입니다. 귀여운 아드님이 직접 텃밭을 일구는 모습이고요. 정말 귀엽죠? 네, 텃밭도 제법 널찍합니다. 네, 봄엔 파릇파릇 잔디가 올라온 모습입니다. 봄부터 가을까지 원두막은 아이들의 진정한 놀이공간이겠죠. 네, 청주 전원주택 매매 금매로 진행합니다. 2억 7,700이고요. 네, 땅은 도로 부지 포함해서 91평입니다. 운치 있는 하얀 벽난로와 원두막이 있어 아이들은 물론 어른들까지 전원생활을 즐기며 살기 좋은 도심권 전원주택입니다. 네, 문의 많이 주시고요. 아래 번호 보이시죠? 네, 끝까지 시청해 주셔서 감사합니다. 구독, 좋아요도 잊지 마시고요. 돈이 팡팡 쏟아지는 TV, 돈팡TV였습니다. 감사합니다.